목마와 숙녀 박인호 한 잔의 술을 마시고 우리는 버지니아 울프의 생애와 목마를 타고 떠난 승리의 옷자락을 이야기한다. 목마는 주인을 버리고 그저 강물 소리만 울리며 강물 속으로 떠났다. 술병에서 별이 떨어진다. 상심한 별은 내 가슴에 가볍게 부서진다. 그러한 잠시 내가 알던 소녀는 정원의 초목 옆에서 자라고 문학이 죽고 인생이 죽고 사랑의 진리마저 애정의 그림자를 버릴 때 목마를 탄 사랑의 사람은 보이지 않는다. 세월은 가고 오는다. 한때는 고립을 피하여 시들어가고 이제 우리는 작동해야 한다. 술병이 바람에 쓰러지는 소리를 들으며 너희건 예루 작가의 눈을 바라다 보아야 한다. 동대 불이 보이지 않아도 그저 간직한 패시니즘의 미래를 위하여 우리는 처량한 목마 소리를 기억하여야 한다. 모든 것이 떠나든 죽든 그저 가슴에 남은 희미한 의식을 붙잡고 우리는 버지니아 울프의 서러운 이야기를 들어야 한다. 두 개의 파이팅을 지나 청춘을 찾은 밤과 같이 눈을 뜨고 한 잔의 술을 마셔야 한다. 인생은 외롭지도 않고 그저 잡지의 표지처럼 풍속하기를 한탄할 그 무엇이 무서워서 우리는 떠나는 것일까. 목마는 하늘에 있고 방울 소리는 빗전에 철렁거리는데 가을바람 소리는 내 쓰러진 술병 속에서 목매어 오는데